พี่น้อง ก้อง ห้วยไร่นี่ ลาวเป็นผู้มีอิทธิพลทางความคิดกับบรรดาศิลปินรุ่นน้องๆ ดี เพราะลาวสนิทสนมพบกับเขาไปเบิด บ่ว่าสิเป็นเบิ้ล ปทุมราช ลำเพลิน วงศกร สนิทสนมไปฮอดรุ่นพี่ ไปฮอดพ่อใหญ่ไหมไทยพุ้นพี่น้องเอ้ย บ่ว่าสิเป็นต้องเต บ่ว่าสิเป็นนกปาย รวมไปถึงศิลปินทางปากใต้ปากต่ำ ลาวก็สนิทดี สนิทกับน้องเจนนี่ได้หมดถ้าสดชื่น รวมไปถึงผัวของน้องเจนนี่ ผู้บ่าวยิว ผู้บ่าวยิวนี่ก็ฮักไอ้ก้องนี่คือเป็นคืออ้ายนี่ เขาเจ้าสนิทกัน เห็นก้องเป็นเน็ตไอ เป็นไอดอลพี่น้องเอ๋ย จักอีหยังแม้ ก้อง ห้วยไร่ก็เลยโพสต์ไปด่าเจนนี่ได้หมดถ้าสดชื่น ก้องโพสต์ไปด่าว่าจั่งซี้ล่ะ รัชนก สุวรรณเกต ชื่อของเจนนี่ได้หมดถ้าสดชื่น ฉันบ่มีกี่ค่ะ ปล่อยผัวมาหาฉันบ้างก็ได้ รู้อยู่ว่าหวงผัว แต่สำหรับฉัน ฉันต้องการแค่สูดกลิ่นตัวของเขา บ่ได้ต้องการวุ่นวายกับองค์พระชาติเหมือนเธอ ข้อยอ่านติดกันบ่ได้ พี่ขอโทษ ว่าซั่นว่า เธออย่าหวงผัวหลาย ปล่อยมาหาฉันแน่ ฉันบ่มีกี่ดอก ฉันต้องการแค่สูดกลิ่นเขา ฉันบ่ได้ต้องการจะกวนกับอะไรทำไมของผัวเธอดอก เบิ้ล ปทุมราชก็เลยมาเม้นแซวว่า เกย์เฒ่าสกลนครออกไลน์ ก้องก็ตอบว่า อ้ายมีเหตุผล กูจำเป็น แล้วก็ส่งรูปรูปหนึ่งไปให้ เดี๋ยวข้อความรูปนั้นสิอ่านสู่ฟังพี่น้องเอ๋ย บัดนี้เจนนี่ก็เลยมาตอบว่า เอารูปโพสต์รูปของน้องยูจิน รูปลูกสาวกำลังเป็นตาฮักเด้ หนูไม่เกี่ยวคนนี้ค่ะพี่ ว่าซั่น ประมาณว่าลูกหวงพ่อบ่ให้พ่อไป บัดนี้นี่ก้องก็เลยตอบว่า อยากแก้แค้นไหม พี่ขอเพิ่มเป็นสี่งิม ขออีหยังเป็นสี่งิม เนื่องจากว่ายิว หรือว่าสามีของเจนนี่นะ ส่งข้อความเป็นรูปทุเรียน แล้วก็เขียนว่า ทุเรียนพรีเมียมคัดเกรดส่งออก กรอบนอกนุ่มใน กล่องนี้จะเป็นของคุณทันที ถ้าคุณโพสต์ด่าเมียผมให้หน่อย ก้องก็ตอบว่า แป๊บ จัดหนักๆ หมั่นไส้มานาน เอาทุเรียนไปจ้างก้อง ให้ก้องด่าเมียด่าเจนนี่ให้แน่ เพราะว่าก้องลาวเป็นผู้ด่าเก่ง ไปคอนเสิร์ตยามใดเด้อ โอ้ย ด่าซุมมาเบิ่ง แต่ว่าซุมอันแฟนเพลงก็บ่เครียดลาวพี่น้องเอ๋ย บัดทีนี้ พอตั้งแต่เจนนี่ฮู้ว่าผัวน่ะเอาทุเรียนไปจ้างก้องให้ด่าเจ้าของ บัดนี้ก็เลยบอกก้องว่า พี่อยากกินหอยนางรมสดๆ ไหม ด่าผัวหนูหนึ่งโพสต์ หนูสั่งให้หนึ่งลัง ด่าผัวให้หนึ่งโพสต์ หนูสิให้หอยนางรมสดๆ หนึ่งลัง จัดผัวให้จักหนึ่งโพสต์แน่ ก้องก็ตอบว่าครับ แล้วก็ส่งบ้านเลขที่ไปให้เรียบร้อย ให้ส่งมาหม่องนี้ เอาหอยไว้หน้าบ้าน พี่ออกไปทางนอก เดี๋ยวพี่สิกลับมากิน ว่าซั่นว่า แล้วเจ้าก็จัดการด่าคุณสัตย์มงคล สมแก้ว หรือว่ายิว ซึ่งเป็นสามีของเจนนี่ทันที อยากออกแต่นอกบ้าน นึกว่าตัวเองเป็นโสดหรือไง ลูกก็มี เมียก็กำลังท้องอยู่ มึงเป็นบ้าหรือเปล่า เข้าใจอยู่ว่าคิดถึงพี่ แต่ต้องอดทนกว่านี้ เป็นคนกระแทก ต้องรับผิดชอบในผลของการกระแทก ว่าซั่นว่า อยากออกแต่นอกบ้าน เข้าใจว่าเป็นโสดติ เมียก็กำลังท้อง ลูกก็มีอยู่ ฮู้อยู่ว่า เข้าใจอยู่ว่าสิมาหาอ้ายน่ะ แต่ว่าเจ้าเป็นคนกระแทก ต้องรับผลของการกระแทก รัชนกหรือว่าเจนนี่ฟ้าวตอบทันที หอยนางรมกำลังส่งไปค่ะพี่ ก้องก็ขอบคุณ ผู้บ่าวยิวมาตอบ ฝากไว้ก่อนเถอะ โอ้ย จะแม่นเขาเจ้าตอบกันม่วนพี่น้อง แล้วก็ว่าให้ก้องว่า อ้าว พี่มันนกสองหัว เหยียบเรือสองแคม ฮ่าฮ่าฮ่า เหยียบหอยสองเหรียญ ว่าซั่น ก้องว่าพี่น้องเอ๋ย นอกจากนั้นก้องยังลามปามไปถึงลูกสาวเขานะ น้องยูจิน น้องยูจิน ฉัตรชนก สมแก้ว ฝากดูแลพ่อกับแม่เธอด้วย ลุงเป็นคนกลาง มันเหนื่อยนะเว้ย อีกอย่างเธออยู่กับพ่อเธอมาตั้งนาน ปล่อยมาหาฉันบ้าง อย่าหวงจนเกินไป ของดีแบ่งกันเชยชมบ้างสิเด็ก บอกน้องยูจินลูกสาวว่า บอกดูแลพ่อกับแม่เจ้าแน่ ลุงน่ะเป็นคนกลาง ลุงลำบากใจ แต่ก็ปล่อยพ่อเธอนะมาหาลุงแน่ ของแซ่บๆ น่ะ ปันกันกินหน่อยนะเด็ก ว่าซั่นว่า ยูจินก็เลยมาตอบว่า ลุงก้องใจร้าย ลุงก้องยอมทำทุกอย่างเพื่อหอย ว่าซั่น โอ้ย จะไปตอบกันม่วนพี่น้องเอ๋ย โอ้ย เป็นอะไรที่สนุกสนานเด้อ คันไปอ่านโพสต์ก้อง แล้วโพ โพสต์อะไรที่สนุกสนานพี่น้อง หรือหยอกกับศิลปินผู้นั้นผู้นี้ ไม่ซีเรียส ไม่วุ่นวาย ทำใจให้สบายสบาย ถ้าคบกับก้อง เสียงอึ่งคนเก่ามาเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ